సాస్ లవర్స్ కి అల్టిమేట్. సో అలీ అన్న ఏం చేస్తున్నావు ఇప్పుడు నాకు? జ్యూసీ వింగ్స్ ఆల్ ఫ్లేవర్ మీకు ఇస్తున్నాం. ఓకే, జ్యూసీ వింగ్స్ అంట, అన్ని ఫ్లేవర్లు అంట. ఎన్ని ఫ్లేవర్స్ ఉంటాయి మన దగ్గర 4 ఫ్లేవర్స్ ఉన్నాయి. ఓకే, పెరి పెరి, తందూరి, డైనమైట్, స్మోక్ అమెరికన్. ఓకే, అన్ని కలిపి ఇప్పుడు నాకు ఇస్తున్నావు. మీకు ఇస్తున్నాం. ఓకే, స్మోకీ అమెరికన్ వింగ్స్. పేరు ఎంత పెద్దగా ఉంది. పేరు ఎందుకు? బికాజ్ దీంట్లో స్మోకీ ఫ్లేవర్ ఉంది, దీనికోసం స్మోక్ అమెరికన్ వింగ్స్. అన్న కూడా మంచి జోకులేసి ఉండవు, ఎట్లున్నదో తిని చెప్తా నేను. సో దీనికోసం ఏమేమి కావాలి మనకి? డైనమైట్ సాస్, పెరి పెరి సాస్, తందూరి సాస్, స్మోక్ అమెరికన్. సో ఇప్పుడు ఈ చికెన్ అంతా మీరు ఆల్రెడీ ముందే ఫ్రై చేసి పెట్టుకున్నారు. ఫ్రై చేస్తా, మళ్ళీ ఒకసారి ఫ్రై చేసి. ఓకే, సో ఈ హాఫ్ ఫ్రై ఉంది, తర్వాత ఫుల్ ఫ్రై చేసి. ఓకే, సో ఇది హాఫ్ ఫ్రైడ్ చికెన్ అండి. సో ఇప్పుడు మనది స్పెషల్ ఇంగ్రీడియంట్స్ ఉంది దాంట్లో. ఓకే, అది ఫస్ట్ ప్రిపరేషన్ ఇస్ అ మస్ట్, దిస్ వన్. ఓకే, తర్వాత సాస్ మీద ఇస్తాం. ఓకే, సో ఇప్పుడు దీన్ని డిప్ చేయాలి. డిప్ చేయాలి. ఇప్పుడు సాస్ మీద ఇస్తాం. ఓకే, దీనిపైన సాస్ చేసి సాస్ చేసి. ఈ పెరి పెరి, పెరి పెరి. ఓకే, ఇప్పుడు అలీ అన్న నాకు ఎక్స్ట్రా పెరి పెరి సాస్ కావాలంటే వేసిస్తావా? Some customer asking for more spicy, we can make also. ఓకే, నెక్స్ట్ అయితే డైనమైట్ సార్. ఓకే, సో ఇప్పుడు డైనమైట్. నెక్స్ట్ వచ్చేసి స్మోక్ అమెరికన్ వింగ్స్. స్మోకీ అమెరికన్ వింగ్స్. ఓకే, మన దగ్గర అయితే స్మోక్ అమెరికన్ వింగ్స్. నెక్స్ట్ వచ్చేసి తందూరి. నాలుగు ఫ్లేవర్స్: స్మోక్ అమెరికన్, తందూరి, డైనమైట్, పెరి పెరి. సో పెరి పెరి చికెన్ వింగ్స్. అద్భుతం. కానీ స్టిల్ మీకు సాసులు కావాలంటే ఎన్ని సాసులు కూడా వాడుకోవచ్చు, ఎంతైనా వాడుకోవచ్చు.